సో హాయ్ ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక ఓల్డ్ డీజే రీమిక్స్ సాంగ్ మీద ఉంటుంది. సూపర్ వచ్చింది ఫ్రెండ్స్, నెక్స్ట్ లెవెల్ అంటే నెక్స్ట్ లెవెల్లో వచ్చింది. సో ఈ సాంగ్ ఒక ఇన్స్టాగ్రామ్లో ఒక అతను పంపించిండు. సో ఆ వీడియో ఎక్సలెంట్ వచ్చింది. ఆ వీడియోని చేసిన ఫ్రెండ్స్ సూపర్ అంటే సూపర్గా వచ్చింది, అందరికీ నచ్చుతుంది. నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోకండి. నా కోసం పక్కా లైక్ చేయండి. అండ్ వీడియో గురించి నైస్ అనో గుడ్ అనో ఏదో ఒకటి కామెంట్ చేయండి. వీలైతే ఒకరికి షేర్ చేయండి ఫ్రెండ్స్. సో ఇప్పుడు డెమో చూడండి. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇంకొకటి, మన సబ్స్క్రైబర్లు చాలామంది ఫొటోస్ ఎక్కడి నుంచి డౌన్లోడ్ చేస్తున్నావు, ఎలా డౌన్లోడ్ చూస్తున్నావు అని చాలామంది అడుగుతున్నారు. సో దానికి కూడా ఒక వీడియో చేస్తా ఫ్రెండ్స్. నేను సెకండ్ ఛానల్లో ఆ వీడియోని పోస్ట్ చేస్తా, అక్కడి నుంచి చూడొచ్చు. సో తప్పకుండా ఆ ఛానల్ని కూడా సబ్స్క్రైబ్ చేసుకోండి. ఆ వీడియో అక్కడనే వస్తుంది ఫ్రెండ్స్. అక్కడ నుంచి రేపు ఎల్లుండి దాకా రావచ్చు ఆ వీడియో. తప్పకుండా ఆ వీడియోని చూడండి అండ్ లైక్ చేయండి ఫ్రెండ్స్. సో ఆ ఛానల్కి అలాంటి వీడియోస్ మాత్రమే వస్తుంటాయి. తప్పకుండా ఆ ఛానల్ని కూడా సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్, ఇలాగే కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో చివరి వరకు సేమ్ ప్రాసెస్, ఇలాగే కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్, ఇలాగే కంటిన్యూగా మొత్తం ఫొటోస్ని ఇలాగే లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇలా కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే 1 2 3 మొత్తం 3 ఫొటోస్ ఉంటాయి ఫ్రెండ్స్. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా, వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి. సో చివరి దాకా చూడటానికి ప్రయత్నించండి ఫ్రెండ్స్. సో ఇప్పుడు ముందుగా ఫస్ట్ ఏం చేద్దామంటే, ఫస్ట్ ఫోటో ఉందిగా, ఫస్ట్ ఫోటోని ట్యాప్ చేసి పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఇక్కడ ఒకటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటోకి ఒక్క ఫోటోకి మాత్రమే యాడ్ చేసుకోవాలి. సో ఫస్ట్ ఫోటో ఉందిగా, ఈ ఫస్ట్ ఫోటోని పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో ఈ ఒక్క ఫోటోకి మాత్రం పేస్ట్ చేసి మళ్ళీ మధ్యలో వచ్చేసేయండి. డబల్ బీట్ మార్క్ ఉంటుంది. సో ఈ ఫోటో, సో డబల్ బీట్ మార్క్ ఉన్న ఈ ఫోటోని పేస్ట్ చేసుకోండి. 11 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని యాడ్ చేసుకోండి. సో ఈ ఫోటో రికార్డ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. జస్ట్ 2 ఫొటోస్ మాత్రమే. సో మళ్ళీ సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కింద నుంచి కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు 2 ఫొటోస్ యాడ్ చేసుకోవాలి. ఇక్కడ నుంచి 2 ఫొటోస్ యాడ్ చేసుకొని ఒక ఫోటో వదిలేసేయాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో ఇక్కడ నుంచి 1 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్. సో ఒక ఫోటో పేస్ట్ చేసాం కదా, మళ్ళీ ఇంకో ఫోటో పేస్ట్ చేసుకోవాలి. సో ఈ ఫోటో పేస్ట్, 2 ఫొటోస్ పేస్ట్ చేసి మళ్ళీ ఒక ఫోటో వదిలేసేయండి. మళ్ళీ సేమ్ ప్రాసెస్, 2 ఫొటోస్ పేస్ట్. చివరి దాకా సేమ్ ప్రాసెస్ ఉంటుంది కంటిన్యూగా. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. చివరి వరకు ఒకటే ప్రాసెస్, ఇలాగే కంటిన్యూగా 2 ఫొటోస్ యాడ్ చేసుకోండి. మధ్యలో లాంగ్ ఫోటో ఉంది, వాటిని వదిలేసేయండి. సో చివరి దాకా ఇలాగే కంటిన్యూగా మొత్తం కంప్లీట్ అయ్యే వరకు ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో సింపుల్ 15 సెకండ్ వీడియో ఉంటుంది, సింపుల్గా అయిపోతుంది. సో 1 బై 1 లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. సో ఇలా కంటిన్యూగా
కంప్లీట్ అయ్యే వరకు ఒకటే ప్రాసెస్ ఉంటుంది, కంటిన్యూగా యాడ్ చేసుకోవాలి ఇలాగే. సో ఒక ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. నేను స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. సో ఆల్మోస్ట్ ఈ ఫోటో లాస్ట్ ఫోటో వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఒక ఫోటో మాత్రమే ఉంటుందిగా. ఈ ఫోటోని ట్యాప్ చేసి పైనుంచి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో 2 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్. సో సింపుల్. ఇప్పుడు కంటిన్యూగా ఇలాగే 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ వదిలేయాలి ఒక ఫోటో పేస్ట్ చేసుకోవాలి, 2 ఫొటోస్ వదిలేయాలి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. చివరి దాకా సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే మొత్తానికి ఇలాగే యాడ్ చేసుకోండి. సో మొత్తం కంప్లీట్ అయితే వీడియో ఎక్సలెంట్ వస్తుంది ఫ్రెండ్స్, ఒక రేంజ్లో వస్తుంది. అందరికీ నచ్చుతుంది, ఖచ్చితంగా నచ్చుతుంది. నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఒక్క ఫోటోని మిస్ కాకుండా ఇలాగే 1 బై 1 చివరి వరకు యాడ్ చేసుకోవాలి. సో ఇలా కంప్లీట్ అయ్యే వరకు ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. లాస్ట్ ఫోటో ఇక్కడే 14 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ కంప్లీట్. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.